जो ऐसे मुस्कुराया हूँ तुम्हें देखा तो जाना ये कि क्यों दुनिया में যা, आया हूँ। আজ তোকে বলতেই হবে। না না, আমার দ্বারা হবে না। দেখ, সমস্যা গুলো এভাবে তাকে দেখে দেখছি। মনে করে প্রপোজ করার আগে তোর মনে কথা বলি দিগা, না হলে কিন্তু পরে হাজার চেষ্টা করলে ফেরাতে পারবি না। বিশাল ভয় লাগে জানিস। কিসের ভয়? মেরি গাড়ি খেলবে নাকি? যা তো। जो ऐसे মামা मुस्कुराया যাবি? तुम्हें যাচ্ছি। देखा तो जाना ये कि क्यों दुनिया में आया हूँ। ये जाले এই শোন, के जा मेरी तुम्हें जीने में आया हूँ। বলেন। तुमसे পিছন পিছন আসছি কেন? करने की হাতে কি তোর? रब से लाया हूँ। কই কিছু না তো। ভালো